코골이 천연치료제. 나는 어렸을 때 남동생이랑 같이 잠을 잤는데 어느 순간부터 동생이 코를 심하게 고는 거야. 나는 잠귀가 밝은 편이라 자꾸 새벽마다 잠에서 깨고 다음날 또 피곤하게 하루를 보내고 이런 게 반복되는데 미치겠더라. 심지어 집에 방이 부족해서 따로 잘 수도 없는 환경이었어. 그러던 중 TV를 보니까 충격요법이 나오는 거야. 어떤 행동을 할 때 충격을 주면 무의식적으로 그 행동을 안 하게 된다더라. 그날 밤에 바로 실행해봤어. 동생이 자다가 코를 골길래 그냥 뺨을 후려버리고 나는 자는 척했어. 그러니까 잠깐 깨더라. 그러고는 또 잤어. 근데 다시 코를 골길래 또 뺨을 후렸어. 그거를 5번인가 반복했거든. 설마 했는데 딱 5번 뺨 후리기를 반복했더니 그 이후로 그날은 진짜 조용히 자더라. 이게 한 며칠 정도는 조용하게 자던데 또 다시 코를 골긴 하더라. 나중에는 나도 귀찮아서 그냥 귀마개 하고 잤어. 해볼 사람은 너무 세게는 때리지 말고 살짝 충격만 주는 정도로 해봐. 키읔.